전주 바삭바삭 양파 골고루 우유 계란 설탕 소스 고기가 더 맛있게 먹을게요 이제 다 먹으면 좋겠어요 마지막으로 소금 우유 와우 고춧가루 고춧가루 미니새우 양념이 오죽 잘 먹어요 호박 매콤한 매콤 , , , , , , , . , , , , , , , 오징어 이 맛은 다 먹어야지 너무 맛있어요 어묵 치즈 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 고춧가루 계란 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 치즈 나의 눈에 질기 치즈는 잘 어울려요 치즈가 너무 좋아요 치즈가 너무 맛있었어요 치즈가 너무 좋아요 치즈가 더 좋아요 계란 비쥬옷 한글자막 by 한효정 한글자막 by 한효정